Bonjour. Alors, est-ce que je pourrais te prendre des brochettes de poulet nature, s'il te plaît? Je vais en prendre 4, s'il te plaît. Les enfants, ils aiment bien ça. Ah, il faut faire tous les enfants. Et après, je vais prendre des nems aux légumes. 6, s'il te plaît. Voilà. Comme ça, ce soir, j'ai besoin de faire. Là, en ce moment, ça y est, j'ai plus envie de préparer à manger, là. C'est ça. Puis j'ai plus envie d'aller jouer du piano. Quand j'ai fini ma journée, tu sais, t'as pas beaucoup de temps pour faire à manger le ménage. Si je fais à manger, j'ai pas le temps de jouer du piano. Donc, c'est des pâtes. Voilà, c'est tout. C'est tout, je tourne. Attends, je vais essayer deux beignets de crevettes aussi, s'il te plaît. Deux beignets de crevettes. Voilà. Voir si les enfants, ils aiment. Ah, voilà. Merci. Ah, c'est vraiment, s'il te plaît. Merci beaucoup. Les enfants, ça va bien? Ça va très bien. Et ta fille aussi? Oui, ça va. Bon, tout va mieux. Non, moi aussi, ils vont bien. Mathéo, tu veux voir? C'est très bon chez elle aussi. Les beignets de courgettes. Je te rappelle, enceinte de mon fils, qu'est-ce que j'en ai mangé? Enceinte de Lino, qu'est-ce que j'en ai mangé de ça? Je venais enceinte. Bonjour! Corinne, on va aller lui faire un bisou. Alors, attends, alors, s'il te plaît. Elle aime deux beignets comme ça. Oui, chaud. Et toi, combien t'en faut? Et 4. Voilà, c'est bon. Allez, donne tes sous après la fin. Et toi, donne-lui 2 euros. Il y a un beignet de couvert. 10, ouais. Et merci, bonne journée, au revoir. Merci. Attends, ils sont là. Ils sont là. Merci beaucoup. Merci, au revoir. Ciao. Bonjour. C'est bon, bonsoir. Ça va. C'est moins que toi, mais ça va, c'est pas grave. Merci, comme ça. Maintenant, j'aime. Bonjour, alors on est de retour. Oui, c'est qui mon papa? Dites-moi, ça, moi je redis sans pas sur elle, ça va être mince, ça se garde jusqu'à maintenant. Regarde, Fico, dans 3 jours, Fico. D'accord, ok. Merci. Voilà. Donc je vais prendre 6 crevettes et 3 minutes. Et 3 minutes. C'est vrai qu'il n'y a pas de marché aujourd'hui. Il n'y a pas au marché. Et ils sont dans la samedi aussi? Non, c'est parce qu'il y a aiguillement et il va y avoir de la pluie. Ah oui, d'accord. Donc, il n'y a personne. Il n'y a personne. Merci, papa. Au revoir. วันนี้เอากระทะเอาตะลิวก็จะมาทำไข่คนกินตอนเช้านะจ๊ะตอนนี้9โมงครึ่งเรายังไม่ได้ทำเลยเพราะว่ายังไม่ห่วงทอดของนะคะถ้าเกิดทอดของได้ไม่เยอะยังไม่ก็ไม่อยากจะไปกินอะไรแล้วค่ะก็ว่าจะทอดให้ทำสวัสดีค่ะของทอดเยอะๆนี่อุ่นใจค่ะจะไปทำอะไรก็ได้
ชื่อมาดามเชอรี่มาดามสวัสดีค่ะมาดามนะคะเชอรี่ You think look at the Thank you very much. Merci beaucoup.2รอบแล้ววันนี้ไม่เป็นไรค่ะการสวัสดีการยกมือไหว้จะไหว้กี่ครั้งสวัสดีกี่ครั้งก็เป็นสิ่งดีค่ะพี่น้องคะตอนนี้ยังไหมรอคุณตาอยู่ค่ะมีข้าวผัดนะคะข้าวผัดกุ้งแล้วก็ไข่ที่ซื้อมาเมื่อเช้าตอนนี้ก็10โมงครึ่งแล้วค่ะยังไม่เห็นแกเลยหวังว่าคุณตาจะมานะคะวันนี้เตรียมของไว้ให้Thank you.
ลูกค้าเดินตลาดน้อยกว่าปกติขายหมดก็หมดไม่หมดก็แจกค่ะแม่นิดเดียวเอสซี่ขอบคุณค่ะคุณเมียว่าOn part la guerre, tout va bien. Oui, bon. Moi, ça me rend malade. Oui,
Voilà, tous ces petits. Bon, allez, à bientôt. Hein. C'est pour ça. Ah. Après, c'est fini. Il n'y a plus rien. Merci. Merci beaucoup. ลูกค้าหลายท่านนะคะมาซื้ออาหารยายไหมไม่ใส่หน้ากากนี้ยังไม่คุ้นเลยค่ะปกติยายไหมจะชินเห็นแต่ดวงตาสองดวงใช่ไหมคะแล้วก็คิ้วหน้าผากประมาณนี้ถอดหน้ากากแล้วใครนะเมื่อเช้านี้มาดามขายช็อกโกแลตนะคะมาสั่งอาหารยายไหมแกลืมจ่ายตังค์จ้ะแกสั่งไปประมาณ10ยูโรจ้ะพี่น้องจ๋ายายใหม่ก็ยื่นของให้แกใช่ไหมคะก็บอกว่า10ยูโรค่ะทีนี้ในระหว่างนั้นแกก็คุยกับมาดามขายไข่ว่าแกคงจะลืมแล้วค่ะเพราะว่าเราได้คุยกับใครเนี่ยสมองเราก็ไปทางอื่นใช่ไหมคะหมายที่ว่าไม่เป็นไรหรอกค่ะเพราะว่าแกก็ดีอยู่นะคะแกก็นิสัยดีอยู่น่ารักอยู่เป็นเพื่อนกันนะจ๊ะแกลืมแกไม่ได้ตั้งใจยายใหม่คิดอย่างนี้จะไม่เป็นไรหรอกอีกอย่างจำนวนเงินก็ไม่เยอะจ้ะ10ยูโรนะจ๊ะคิดว่าถ้าเกิดเราได้มามันก็คงไม่ทำให้เรารวยขึ้นหรือไม่ได้มาก็ไม่ทำให้เราจนลงนะจ๊ะพี่น้องจ๊ะแกไม่ได้ตั้งใจไม่เป็นไรหรอกจ้ะแกมีลูก2คนจ้ะน่ารักด้วยมาดามขายช็อกโกแลตแกมีลูก2คนจ้ะวิ่งเล่นกันอยู่น่ารักมาสายกว่าเพื่อนกลับก่อนเพื่อนเห็นไหมคะอย่างดีเลยรถมิกกี้น่ะมีล้อด้วยไปห้างมายังไงต้องมีของฝากให้หลานทุกครั้งค่ะช็อกโกแลตนางต้องชอบป้าป้าจ้าเอยี่หลานไปใส่จ้าเอไม่ได้อะไรมาฝากหนูขอบคุณค่ะแม่ค่ะดีใจมากค่ะคืออะไรล่ะลูกช็อกโกแลตช็อกโกแลตรสอะไรคะแม่เป็นคนซื้อแม่ก็ลืมอ่านช็อกโกแลตรสช็อกโกแลตชอบไหมลูกชอบมากค่ะกับวาดอะไรลูกวาดคนวาดคนนี่อย่างกระโปรงต้นกำลังเพชรกระโปรงค่ะกลับมาถึงบ้านแล้วนะคะอันนี้ไม่ใช่แกงวุ้นเส้นเหมือนกับครั้งที่แล้วนะคะพี่น้องคะอันนี้เป็นแกงส้มดอกตะหล่ำใส่กุ้งค่ะอยากกินอะไรที่แบบว่าสดน้ำร้อนๆนะคะจะได้ชื่นใจน้ารับประทานอาหารเช้าเที่ยงเย็นด้วยกันจ้าอันนี้บวบชุบแป้งทอดนะคะยายไหมเก็บไปให้มาดามที่ชอบถ่ายรูปยายไหมบ่อยๆนะคะที่ว่าพูดเร็วๆนะคะจะไม่มาเอาไอ้บุญเถื่อนบอกว่าเดี๋ยวผมกินเองครับดูสิยายไหมให้พิเศษแกเลยนะคะเนี่ยเต็มจานเลยสวัสดีครับมาจ้าซอสมันถึงชอบกินกับซอสหวานจ้ะยังหอมเลยหอมๆพี่น้องจ๋าหอมไอ้บงเข้ากันมากกว่าน้ำจิ้มไว้แต่จะแม่ก็ไม่ค่อยชอบของทอดเท่าไหร่นะจ๊ะขอบคุณค่ะพอแล้วมาจะกินนี่กันสิบวงนะปัสการนะขายดีมากจ้ะยังไหมขายดีอยู่นะคะบวบทอดเนี่ยรสชาติมันจะออกกลมกล่อมรับประทานกับน้ำพริกกะปิได้เลยนะคะเนี่ยถ้ามีโอกาสแล้วยังไหมจะทำให้ชิมนะคะถ้ามีโอกาสกับพี่น้องขายยังไหมอยากทำให้ชิมอยู่ส้มลูกนี้กลิ้งมาจากร้านผลไม้ร้านไหนก็ไม่รู้จ้ะยังไงสงสารก็เลยหยิบมาเดี๋ยวจะกินเป็นของหวานจ้ะล้างแล้วนะคะเนี่ยปอไปก่อนนะคะรักนะจุ๊บจุ๊บรักนะจุ๊บจุ๊บบ๊ายบายลาก่อนสวัสดีค่ะติดตามคลิปหน้านะคะติดตามคลิปหน้านะคะบ๊ายบาย